އާދެ، ކޮންމެއަކަސް، އަޅުގަނޑުމެން، އާދެ، މިހާރު އަޅުގަނޑު މިވަގުތު ޖެހިލަން މިއޮތް ނުކުތާއަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިފިރިކަމުގެ ޙައްޤު ހަމަ ފުރިހަމައަށް އަދާ ކުރައްވަމުން ގެންދަވާފައި. އެކަލޭގެފާނުގެ ނުވަ އަނބިކަނބަލުން ދުނިޔޭގަ އެއްވަގުތަށް ތިއްބެވި އިރުގަވެސް. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ޚަލްޤު ކުރައްވާފަ ވަނީ މި ބާރާ މި ވަރުގަދަކަން އެކަލޭގެފާނުގެ ކިބާގަ ލައްވަވާފަ. އެހެންވީމާ، އެއްގޮތަކަށްވެސް އެއީ އެކަލޭގެފާނަށް އެކަށީގެން ނުވާ ކަމެއް ނޫން. ދެން، އަޅުގަނޑުމެން ހަގީގަތުގަ މި ވާހަކައިގެ ތެރެއަށް ވަންނަ އިރުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ގިނަ ގުނަ ކައިވެނިތަކެއް ކުރައްވާފަ ވުމަކީ އެއްވެސް ހާލެއްގަ އެކަލޭގެފާނަކީ ވަޙްޝީ ބޭކަލަކަށް ވެވަޑައިގެން ނުވަތަ ޝަހުވާނިއްޔަ ބޭކަލަކަށް ވެވަޑައިގެންނެއް ނޫން. އެކަލޭގެފާނަކީ ފިރިހެންވަންތަ ފުރިހަމަކަން ހުރި ބޭކަލެއް. އެކަލޭގެފާނަކީ އިންސާނިއްޔަތު ދުށް އެންމެ ފުރިހަމަ ފިރިހެނާ. ފިރިހެނެއްގެ ކިބާގަ ހުންނާނެ އެންމެ ފުރިހަމަ ސޫރަޔާ، ސިފަޔާ، ރީތިކަން އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވޭ. އަނަސް ރަޟިޔަﷲ ޢަންހު ފަދަ ބޭބޭކަލުންގެ އަރިހުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަމާއިލް ބަޔާން ކުރައްވާފައިވާއިރުގަ އެބޭކަލުން ބަޔާން ކުރައްވާފަވޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ޔޫސުފް ޢަލައިހިއްސަލާމް ނުވަތަ ޔޫސުފްގެފާނަކީ އެއީ ރީތިކަމުގެ، އިންސާނިއްޔަތުގެ ރީތިކަމުގެ ދެބައިކުޅަ އެއްބައި ކަމަށްވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ރީތިކަމުގެ މުޅި އިންސާނީ ރީތިކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަމާއިލް ބަޔާން ކުރައްވާފަ ނުވަތަ އެކަލޭގެފާނުގެ ޚިލްޤަތުގެ ނުވަތަ ޚަލްޤު ކުރުމުގަ ﷲ ސުބްޙާނަހޫ ލައްވާފަވާ ސިފަފުޅުތައް ބަޔާން ކުރައްވާފަވާ އިރުގަ ޞަޙާބީ ބޭކަލުން ސިފަ ކުރައްވާފަ ވަނީ އެންމެ ފުރިހަމަ އިންސާނާގެ ގޮތުގަ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ވަނީ ޖިސްމާނީ ވަރުގަދަކަމެއްވެސް ދެއްވަވާފަ. އެހެންވީމަ އެކަލޭގެފާނަށް ނުވަ އަނބިކަނބަލުން އެއްފަހަރާ ޖަމާކޮށްގެން ގެންގުޅުއްވުނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން، އަޅުގަނޑު ހިތުން ދެކޭ އެންމެ ފުރިހަމަ އެއްކަމެއް އެއީ ފިރިހެނެއްގެ ކިބާގަ ނުވަތަ އަންހެނެއްގެ ކިބާގަ ޖިންސީ ޣަރީޒާ ފުއްދުމުގެ ބާރު ފުރިހަމަ ގޮތުގަ ހުރުން އެއީ މީހެއްގެ ފުރިހަމަ ކަމުގެ ތެރޭ ނުވަތަ މީހެއްގެ އިތުރު ކުޅަދާނަކަމުގެ ތެރޭގަ ނުވަތަ އިތުރު ރަނގަޅެއްގެ ގޮތުގަ ދެކެމުން އަންނަ ކަމެއް. އެހެންނަމަސް މީގަ ނުބައެއް ވާނީ ޙައްޤު ނޫން ގޮތުގަ، ހުއްދަ ނޫން ގޮތުގަ، ނުހަމަ މަގުން ކަން ކުރަން ދިމާކުރީމަ. އެހެނަސް ކައުތަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ހަމަ ހިލާ އެހެންނަކުން ވާނެ ބޭކަލެއް ނޫން. އެކަލޭގެފާނު ވަނީ އެންމެ ރިވެތި ގޮތުގަ، އެންމެ ފުރިހަމަ ގޮތުގަ، އެންމެ ސާފު ގޮތުގަ، ފުރިހަމަ ޞަރީޙަ ޞައްޙަ ކައިވެނިން އަނބިކަނބަލުންނާ ގުޅިވަޑައިގެން އެބޭކަނބަލުންނާއެކުގަ އެކަލޭގެފާނުގެ ޒަވާޖީ ޙަޔާތް ފުރިހަމަ ކުރައްވާފަ. އެހެން އެގޮތުން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް ދެމަފިރިކަމުގެ ގުޅުން ފުރިހަމަ ކޮށްދެއްވަމުން ގެންދަވާފަ އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން. އަނަސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަވަނީ އެކަލޭގެފާނު ވިދާޅުވަނީ، أن نبي الله صلى الله عليه وسلم كان يطوف على نسائه في الليلة الواحدة وله يومئذ تسع نسوة. އަނަސްގެފާނު މި ވިދާޅުވަނީ، އަނަސްގެފާނަކީ ކޮން ބޭކަލެއްތޯ؟ އަނަސްގެފާނަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބޮޑުދައިތާގެ ދަރިކަލުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވުމާ ގުޅިގެން މީސްތަކުން އެކި ކަހަލަ ހަދިޔާތައް އެކަލޭގެފާނަށް ދެއްވި އިރުގަ، އެކަލޭގެފާނުގެ ބޮޑުދައިތާފުޅު ހަދިޔާ ކުރެއްވީ އެކަމަނާގެ ދަރިކަލުން، ފިރިހެން ދަރިކަލުން އަނަސްގެފާނު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚިދުމަތް ކުރެއްވުމަށް. 10 އަހަރު ދުވަސް ވަންދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވަންދެން އެކަލޭގެފާނު އަރިހުން ދުރަށް ވަޑައި ނުގެން ޚިދުމަތް ކުރެއްވި ޒުވާން ޞަޙާބީއެއް އަނަސް ރަޟިޔަﷲ ޢަންހަކީ، އަނަސް ބުން މާލިކް. އެކަލޭގެފާނު ވިދާޅު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އެންމެ ރެއެއްގަ އެކަލޭގެފާނުގެ ހުރިހާ އަނބިކަނބަލުންގެ އަރިހަށް ވަޑައިގަންނަވައޭ. އެކަލޭގެފާނު އޭރުގަ ނުވަ އަނބިކަނބަލުން ތިއްބެވި. މިތަނުގަ ވަޑައިގަތުމުގެ މުރާދަކީ ދެމަފިރިކަމުގެ ގުޅުން ހިންގެވުން. ޤަތާދާ ވިދާޅުވަނީ، އެހެންވެގެން ދަންނަވަނީ، قلت لأنس رضي الله عنه، ތިމަން ކަލޭގެފާނު އަނަސްގެފާނަށް ދެންނެވީމޭ، أوكان يطيقه، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެވަރަށް ކުޅަދާނަވެގެން ވޭ ހެއްޔޭ؟ قال، އަނަސްގެފާނު ވިދާޅުވަނީ، كنا نتحدث أنه أعطى قوة 30. އަނަސްގެފާނު ވިދާޅުވަނީ ތިމަންމެން ޞަޙާބީ ބޭކަލުންގެ މެދުގަ ވާހަކަ ދައްކާ ތިމަންމެންނަށް އިޙްސާސް ކުރެވިފަވަނީ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 30 ފިރިހެނުންގެ ބާރު މިކަމުގަ ވެސް ދެއްވާފާކަން. އެކަލޭގެފާނަކީ ޖިސްމާނީ ގޮތުން ވަރުގަދަ ބޭކަލެއް. ހަމަ އެގޮތަށް އެކަލޭގެފާނަކީ މި ބާބުގަ ވެސް ނުވަތަ މި މަޤާމުގަ ވެސް ވަރުގަދަ ބޭކަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެ ބާރު ދެއްވާފަ. އަޅުގަނޑުމެންނަށް އެނގޭ ޚަންދަޤު ހަނގުރާމާގެ ދުވަހުގަ ޞަޙާބީ ބޭކަލުން ވަރަށް މަސައްކަތް ކުރައްވައިގެން އެއްވެސް ބޭކަލަކަށް ފަޅާ ނުލެވުނު ހިލަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފައިބާވަޑައިގެން ޖައްސަވާ އެކަލޭގެފާނު އެ ހިލަ ފަޅާލައްވާފަވަނީ. މިކަމާ ގުޅިގެން ނުވަތަ މި ޙަދީޘްގެ ޝަރަޙާގަ އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ މީސްތަކުންގެ ތެރެއިން ﷲ އަށް އެންމެ ބިރުވެތިކަން ބޮޑު، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް މަޢުރިފާ ކުރައްވާ ބޭކަލެއްކަމުގަ ނުވަތަ އިންސާނާ ކަމުގަ ވީ ހިނދުގަ އެކަލޭގެފާނަކީ ގިނަ އަދަދެއްގެ ބޭކަނބަލުންނާ އެއްފަހަރާ ކައިވެނި ކުރައްވައިގެން އުޅުއްވާ ބޭކަލެއްކަމުގަ ވީއިރުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ފެނިގެން މިދަނީ އެކަލޭގެފާނުގެ ފުރިހަމަ ނަމޫނާއެއް ފިރިހެންތަކުންނަށް. އެކަލޭގެފާނުގެ ކިބާގައިވާ އާދަޔާ ޚިލާފު ބާރުގެ އިތުރަށް އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބާރު ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރައްވަވާ އަނބިކަނބަލުންނަށް ހަމަހަމަ ކުރައްވަމުން ގެންދަވާފައިވޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާންމުކޮށް ވަރުގަދަ ފަރީއްކުޅުއްވަން ލިބިވަޑައިގެންނެވި ބޭކަލެއް ނޫން. އެކަލޭގެފާނު ފަރީއްކުޅުއްވުން ވަރަށް މަދު، ވަރަށް އާދައިގެ އެއްޗެއް ފަރީއްކުޅުއްވަމުން ގެންދަވަނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ރިވާޔަތު އަޅުގަނޑުމެންނަށް އެނގޭ އެބޭކަލުން އާންމުގޮތެއްގަ ފަރީއްކުޅުއްވާ އެއްޗަކީ ކަދުރާ ފެނާކަން. އަދި ގިނަ ދުވަހެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރޯދަ ހިއްޕަވާފަ އޮވޭ. މާނައަކީ އާންމުކޮށް ޙަޔާތުގެ ގިނަ ދުވަސްތައް އެކަލޭގެފާނު ރޯދަފުޅު ހިއްޕަވަމުން ގެންދަވާފަވޭ. އެހެންނަމަވެސް އެންމެ ރެއެއްގަވެސް އެކަލޭގެފާނުގެ ނުވަ އަނބިކަނބަލުންގެ އަރިހަށް ވަޑައިގެން ޒަވާޖީ ގުޅުން އެކަލޭގެފާނު ފުރިހަމަ ކުރައްވަމުން ގެންދަވާހާ ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވާފަވޭ. ޚާއްޞަކޮށް ޢަރަބިންގެ ތެރޭގަ އެ ޒަމާނުގަވެސް ވަރަށް ބޮޑަށް މި މީހާގެ ހައިބަތު އޮންނަ ކަމެއްކަމުގައި ބެލެވެނީ އެމީހާއަކީ އެކަމުގަ ވަރުގަދަ މީހެއްކަމުގަ ވުން. އެއީ އޭނާގެ ފިރިހެން ވަންތަކަން ދަލީލު ކޮށްދޭ ކަމެކޭ. އެހެންވީމާ، ހަގީގަތުގަ މި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ހުރިހާ ކަމެއް މިހެން ހުރެ އެކަލޭގެފާނުގެ އަޅުކަމަކަށް އެކަމަކުވެސް އުނިކަމެއް ނުގެންނަވާ. ރޭގަނޑު ރޭއަޅުކަން ކުރެއްވުމުގަ އެކަލޭގެފާނު ފައިންޕުޅު ދުޅަވަންދެން ހުންނަވާ، ދުވާލު ރޯދަފުޅަށް ހުންނަމުން ގެންދަވާފަ ވަނީ ވަރަށް ފުރިހަމަ ނަމޫނާއެއް ގޮތުގައި. އެހެންވީމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތުހުމަތުގެ އިނގިލި ދިއްކުރެވޭނެ ގޮތެއް ނެތް. އެކަލޭގެފާނަކީ މިކަމުގަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މިޒަމާނުގަ ކިތަންމެ ގޮތްދައްކާފަ އުޅޭ ބައެއްކަމުގަ ވިޔަސް އެކަލޭގެފާނު ފަހަތަށް ޖައްސާލާ ނުވަތަ އެކަލޭގެފާނު މި ނުކުޅެދުންތެރިކަމަށް ދެއްކޭނެ ފަރާތެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު އަދާކުރެވުމުގެ ކުޅަދާނަކަމާ އަދި އެ ހިތްވަރާ އެ ޢަޒުމް ދެއްވާފަ ބޭކަލެއް. އަދި އެކަލޭގެފާނުގެ ފަރާތްޕުޅުގަ އާދައިގެ މީހެއްގެ ކިބާގަ ނުހުންނަ ފަދަ ބާރު މިއިން ކޮންމެ ކަމެއްގަވެސް މިވަނީ ލައްވަވާފަ. އެހެންކަމުން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ގުޅުންތައް ދަމަހައްޓަވަމުން ގެންދަވާފަ ވަނީ އަޅުކަމެއް ކުރައްވާ އުސޫލު، މާނައަކީ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާފައިވާ މަތިވެރި ޒިންމާތައް ފުރިހަމަ އަދާކުރައްވަމުން އެކަލޭގެފާނު ޢަމަލީ ގޮތުން މި ދައްކަވަމުން ގެންދަވާ ނަމޫނާ މުޅި އިންސާނިއްޔަތަށްޓަކާ ކިހިނެއްތޯ ދިރިއުޅޭނީ، ކިހިނެއްތޯ ކައިވެނި ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދާނީ، ކައިވެންޏަށްފަހުގަ ދެމީހުން ދިރިއުޅެމުން ދާނީ ކިހިނެއްތޯ، ދެމަފިރިކަމުގެ ގުޅުން ބާއްވާނީ ކިހިނެއްތޯ، އަދި ޢާއިލީ މައްސަލަތައް ޙައްލު ކުރަމުން ގެންދާނީ ކިހިނެއްތޯ، އެ ހުރިހާ ކަންކަމެއް އެކަލޭގެފާނު އެ ގެންދަވަނީ ޢަމަލީ ގޮތުން ނަމޫނާ ދައްކަވަމުންނޭ.